কৃপাসিন্ধুরেব চ পতিতানাং পাবনেভ্যো। শ্রী জ্ঞানাঞ্জনশলাকয়া চক্ষুरुन्मीलितं येन तस्मै श्रीगुरवे नमः। वन्देऽहं श्रीगुरोः श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश्च श्रीरूपं साग्रजातं सहगणरघुनाथान्वितं त्वां सजीवं साद्वैतं सावधूतं परिजनसहितं श्रीकृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिताविशाखान्वितांश्च। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर, गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। জয় জয় শ্রীচৈতন্য মহাপ্রভুর শ্রীচরণে জয় বারে বারে হমাদুরি। নিত্যানন্দ প্রভুর শ্রীচরণে জয় বারে বারে হমাদুরি। থাংনাত অদ্বৈত মহাপ্রভুর শ্রীচরণে জয় বারে বারে হমাদুরি। বারো গৌড় দেশর সর্ব গৌর ভক্তবৃন্দ যত আছি তাহাবির শ্রীচরণে মি হমাদুরি। আমার এরে আজি কুলদেশী যত গুরুজন বর্গ, কুলদেশী যত জ্ঞানী গুণী বৈষ্ণববৃন্দ ইমাইন্দর, এতা ভগবানর লীলা কীর্তন এতা বর্ণন সুধীর ভক্তমণ্ডলী, মি এরে অজ্ঞানী এগই এতা দেনা হেয়ান ডাঙর অসে বিষয়হান সুধীর ভক্তমণ্ডলী। ভগবানর য়ারি, ভগবানর কীর্তন, ভগবানর য়ারি এতা, মহাভারতর য়ারি এতা সুধীর ভক্তমণ্ডলী। মি এরে জ্ঞানহীন এগই, শাস্ত্রহীন এগই সুধীর ভক্তমণ্ডলী, এরে ব্যাস আসন এহানাত বহান তা থকইয়া যদি মোর এরে মোর থতা মোরে নিজ মোরে ক্ষমা দৃষ্টিপাত করে দিবাং সুধীর ভক্তমণ্ডলী। সুধীর ভক্তমণ্ডলী, मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपा तमहं वन्दे परमानन्दमाधवम्। সুধীর ভক্তমণ্ডলী, অনাদিরাদি গোবিন্দর যদি কৃপা থার, ভগবানর যদি কৃপা থার, ভগবান যদি সহায় অর সুধীর ভক্তমণ্ডলী উতাইলে যেগো গুজুরে নারের উগো গুজুরে পারের সুধীর ভক্তমণ্ডলী, যেগো লেঙ্গারা উগো আটে পারের, পাহাড় পর্বত ডিঙিয়া ভগবানর ধামে গিয়া পারেরগা সুধীর ভক্তমণ্ডলী। मूकं करोति वाचालं, যেগো গুজুরে নারের উগো গুজুরে পারের। पङ्गुं लङ्घयते गिरिम्, যেগো পঙ্গু সুধীর ভক্তমণ্ডলী, যেগো লেঙ্গারা আটে নারে সুধীর ভক্তমণ্ডলী, ভগবানে যদি কৃপা করে, অনাদিরাদি গোবিন্দই যদি কৃপা করে সুধীর ভক্তমণ্ডলী উগো ডাঙর ডাঙর টেঙারা এতা পার অইয়াও প্রভুর ধাম এতা দর্শন করাত গিয়া পারেরগা, যদি প্রভুর কৃপা এহান থার, যদি ভগবানে কৃপা করে সুধীর ভক্তমণ্ডলী। ভগবানরে সেবা করতে সুধীর ভক্তমণ্ডলী নিয়াম পাকিত্তাও না লাগে। पुष्पं जलं तोयं, पुष्पं जलं तोयं तुलसीपत्रेण। সুধীর ভক্তমণ্ডলী, ফুল আগো, তুলসী পাতাহান, পানি ফুটি। ফুল আগলো, তুলসী পাতাহানলো, পানি ফুটিলো, সুধীর ভক্তমণ্ডলী, ভগবানরে তুষ্ট করানি আকরের যদি অন্তর এগত ভক্তিহান থার, যদি অন্তর এগত প্রভুর প্রতি সরল ভক্তিহান যদি থার, সুধীর ভক্তমণ্ডলী, উতাইলে প্রভুরে পানা করের, প্রভুয়ে গুণকীর্তন এতা অর্থাৎ নারায়ণ প্রভুরে মি স্মরণ করুরিগ সর্বদাই। তা থকইয়া মোর ডেকি নারায়ণ প্রভুর ভক্ত, বিষ্ণু ভক্ত, এরে ধরাধামেতে কুনগো থাইতাই মাতেতে মি না নিংকরুরি, কিঞ্চিত অহংকারহান জাগ্রত ইলতা সুধীর ভক্তমণ্ডলী নারদ মুনিরাং। মোর ডেকি ভক্ততে অত্র এরে ব্রহ্মাণ্ড এহানাতে আগো নেইতাকো। জিঙ্গা প্রভুর লগে দেহা সাক্ষাৎ আহান করিয়া প্রভুর অমৃত মুখ উহানাত্ত মি মোর নিজর প্রশংসা খানি হুনিঙ্গা মাতিয়া সুধীর ভক্তমণ্ডলী বৈকুণ্ঠ ধামে মুনিদেব এগো সালইলতা ভক্তমণ্ডলী। মন এহানাত হরষিত মন, মন এহান হারৌ হারৌ ইয়া, প্রভুয়েতে মোরে প্রশংসা করতই, কারণ মি সর্বদাই প্রভুর নাম এহান সলকরুরিগ। মোর ডেকি ভক্ত অত্র ধরাধামেতে আরতা কোনোগো আসি মাতিয়া মি না নিংকরুরি। সুধীর ভক্তমণ্ডলী, এ নিং এহানর অহংকার ভাবাচ্ছন্ন এহান থায়া তা ভগবানর ধামে গিয়া সুধীর ভক্তমণ্ডলী ভগবানরে প্রণতি করিয়া নারায়ণ নারায়ণ মাতিয়া গিয়া উপস্থিত অইলগা সময় উহানাত। ভগবানরে হমা দিয়া ঔ সময়হানাত ভগবানে আংকরেরতা, হে নারদ, কিতা থকে ইয়াতে আজি মোর ধাম? সর্বক্ষণ পৃথিবী ব্রহ্মাণ্ডহান পরিভ্রমণ করৌরিগ। সর্বক্ষণ পৃথিবী ব্রহ্মাণ্ডহান পরিভ্রমণ করৌরিগ, নারায়ণ নারায়ণ মাতিয়া থাউরিগ, তর নাঙহান সর্বদাই মি সলকরৌরিগ। হানতে প্রভু, হানতে প্রভু, এ ব্রহ্মাণ্ডহানাতে মি ছাড়া তর নাঙহান 24 ঘন্টা সলকরেকুরাতা আগৌ নেই। হানতে মিয়েই হয়তো এরে ব্রহ্মাণ্ড এহানর হাবিত্ত পরম ভক্তগ ইলু নাই প্রভু। মোর ডেকি ভক্ততে এরে ব্রহ্মাণ্ড এহানাতে নেই সাত্য। মাতিয়া মুনিদেব এগই, নারদ মুনি এগই প্রভুরে মাতের পেই না, প্রভুয়ে মাতেরহান। প্রভুরে মৃদু হাসি, অর্থাৎ আহানি আহান করিয়া মাতেরহান, হে নারদ, তোর এরে মন এহানাত এরে উপলব্ধিহানতে কুনদিনকো হমেলগাহান? হাইতে হুন। তিতে মাতলে নাই, তোর ডেকি ভক্ত এরে অত্র ব্রহ্মাণ্ড এহানাত নেই। হানতে মি কথা চুটি মাতিং হুন। তি যাগা, ও ধরাধামে যাগা। পৃথিবী মণ্ডলে গিয়া, পৃথিবী মণ্ডলে গিয়া পরাণ মাতিয়া কৃষক আগ আছে, উগর ঘরে গিয়া দিনহান কাটিয়া আইগা। হা প্রভু, কিতা আছে থাং? আই যাগা, গিয়া বারো মরাং বারো ফিরিয়া আহিস, তে তি হারপেইতেই। সুধীর ভক্তমণ্ডলী, নারদ মুনি এগ, ও পৃথিবী মণ্ডলর পরাণ মাতিয়া কৃষক আগ আছে সুধীর ভক্তমণ্ডলী, প্রভুর পরম ভক্তগ। প্রভুর পরম ভক্তগ সুধীর ভক্তমণ্ডলী, ও কৃষকগর ঘরে আহিয়া দেহেরগাতাতে কিতা বুললে সুধীর ভক্তমণ্ডলী, বিয়ান্ত ঘুমেত্ত উঠিয়াই পৃথিবী মারে হমা দিয়া, সূর্য দেবরে হমা দিয়া, প্রভুর নাঙহান সলকরিয়া, তুলসী পুঙ্গ, তুলসী মারে হমা দিয়া সুধীর ভক্তমণ্ডলী, গুরু এতা হে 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 লিকালিয়া আলুয়ালো লপুকগত সালরগ সুধীর ভক্তমণ্ডলী। লপুকত সালয়া লপুকগর আলেতা বায়া সুধীর ভক্তমণ্ডলী বারো সেন্ধাহানকো সময়হানাত আলুহান ঘরে বাদিয়া নিয়া থয়া সুধীর ভক্তমণ্ডলী হিনিয়া পরিচ্ছন্ন, পরিষ্কার পরিচ্ছন্ন ইয়া, পবিত্র ইয়া, হরে কৃষ্ণ দৌর নাঙহান সলকরিয়া সুধীর ভক্তমণ্ডলী দৌ এগরে হমা দিয়া, প্রভু তি হারপাহত, তি ছাড়া মোর কোনো গতি নেই, তি অনাদির আদি গোবিন্দ। মোর দুঃখ কষ্টতা তি হাবি হারপাসতগ, তি ছাড়া মোর কোনো গতি নেই মাতিয়া হমা দিয়া সুধীর ভক্তমণ্ডলী, রাতিকার আহার আদি করিয়া, প্রভুর নাঙহান স্মরণ করিয়া বারো ঘুমজেল। পরেকার দিনেও সেই ঔ কামহান করে সুধীর ভক্তমণ্ডলী। হানতে নারদ মুনি এগর লীলাহান দেহিয়া দিয়া গেলগাতা প্রভুর ধামে। ভক্তমণ্ডলী, সুধীর ভক্তমণ্ডলী, কুশাইয়াগ সুধীর ভক্তমণ্ডলী, তাম্র পাত্রে ন, কুশাইয়াগ তাম্র পাত্র আগ, তামার কুশাইয়াগ, থৌ একবারে বুজিয়া, একবারে থই থই করিয়া, মাপে মাপে থৌ কুশাইগ দিয়া আইলতা সুধীর ভক্তমণ্ডলী। নারদ মুনি এগরে দিয়া মাতেরতা, মোর এরে ধামহান তি সাতলুম প্রদক্ষিণ কর। চেইস বারো, থৌ জীবিত যদি থৌ ফুটাহান পরে, তোর প্রদক্ষিণ এহান পরিপূর্ণ নাইতই। ঔহান চেয়া থইস মাতিয়া মাতল হানতে সুধীর ভক্তমণ্ডলী। নারদেও কিতা করল সুধীর ভক্তমণ্ডলী, থৌ কুশাই মানল। ঔ ভগবানর ধামহান সাতকুলুম বুলানিত লাগিলতা, বুলানির সময়হানাত চাইলতা, থৌতা যেন ফুটাহান মাটিহানাত না পড়ানি, প্রভু এতে মাতেছিল নাই, ফুটাহান পড়লে তার কর্মহান বিফলে যিতইগা মাতিয়া। মাতেছিল হানতে সুধীর ভক্তমণ্ডলী এসাদে করিয়া সাতকুলুম বুলিয়া প্রভুরে পরিভ্রমণ করিয়া থৌ আকফুটাও সুধীর ভক্তমণ্ডলী মাটিহানাত না পড়িল। না পড়িল উপেই নারদে হারৌ হারৌ অইয়া প্রভুরাং আয়া মাতেরগাতা, প্রভু, প্রভু, তি যে কামহান দেছিলে কামহান মি করে পারলু। চা, খুটিগ থৌ, মাটিহানাত না পড়েছে। সুধীর ভক্তমণ্ডলী, অনাদিরাদি গোবিন্দ অন্তর্যামী হাবিতা হারপার। ঔ সময় অহানাত ভগবানে নারদরে মাতেরহান কিহান বুললেতে, হে নারদ মুনি, এরে তি 7 মিনিটর ভিতরে মোরে যে সাত খুরুম প্রদক্ষিণ করলে, এ 7 মিনিটর ভিতরে মোর নাঙহানতে তি কয় খুরুম স্মরণ করলে? সুধীর ভক্তমণ্ডলী, ডাঙর অসে কথাহান, এরে 7 মিনিটর ভিতরে মোর নাঙহানতে তি কয় খুরুম স্মরণ করলে? সারা দিন রাতি 24 ঘন্টা তি মোর নাঙহান স্মরণ করিয়া থার মাতলে, এরে 7 মিনিটর ভিতরে তি কয় খুরুম স্মরণ করলে মাতল পেই সুধীর ভক্তমণ্ডলী, নারদেগো হিম পড়িলগা সুধীর ভক্তমণ্ডলী। মাতেরতা কিহান বুললেতে, হা প্রভু, তি যে কর্মহান দেছিলে, ঔ কর্মহানর দায়িত্বহান পালন করতে গিয়া মি তোর নাঙহান মাতানি পাহুরেছু সুধীর ভক্তমণ্ডলী। পাহুরেছু মাতলহানতে, ঔ সময় অহানাত ভগবানে মাতলতা হানতে, সামান্য করে কর্মহান দিলুতা, খানিক থৌয়েছে তি না পড়ানি, ঔ কর্মহানাতে তি মোর নাঙহান পাহুরে পড়লগা, ঔ ধরাধামে মোর পরাণ কৃষক আস্তা দিনহান খেতি বাড়ি করিয়া, ঘুমেত্ত উঠিয়া মোর নাঙহান লর বারো, ঘুমজানির সময় গিয়া মোর নাঙহান লরগা, উগো ডাঙর ভক্ত অইলা না, তি ডাঙর ভক্ত অইলা না, মোরে এখন বুঝিয়া মাততা। সুধীর ভক্তমণ্ডলী, নারদ মুনিগো হারপেইল। নারদ মুনিগো হারপেইল, মোরাংত কতর ভক্ত আসি তারে, মোর ভিতরে হচ্ছে অহংকার আহান আছিল, ঔ অহংকার ঔহান তারতা বাগিয়া গেলগা সুধীর ভক্তমণ্ডলী। সুধীর ভক্তমণ্ডলী, নারদ মুনি মাতেরতা কিতা বুললেতে, সুধীর ভক্তমণ্ডলী, ধরাধামে নিকাকার কর্ম আকিয়া আছে, কর্ম ছাড়া তো তার তাই। কর্ম করিয়া বাকরুম যদি মোর নাঙহান স্মরণ করে পারতারা অন্তরর অন্তরস্থলেত্ত ভক্তি সহকারে উতাইলে ঔ ভক্ত করে মি হাবিত্ত বানা পারবে মাতিয়া ভগবানে নারদ মুনিরে মাতের সুধীর ভক্তমণ্ডলী। তে সুধীর ভক্তমণ্ডলী, নবম দিবসে দশাক্রিয়াগ নবম দিবসে আজিকার এরে আমার মৃতা বৈষ্ণবী রানী বুড়িমাগো সারা জীবন এহান প্রভুর নাঙ এতা স্মরণ করিয়া গেছেগাগো কর্মের পাশাপাশি। দৌর কর্ম করানি, নিজর কর্ম করানির পাশাপাশিতে ভগবানর নাঙহান আকখুরুম অইলেও নিক্কা স্মরণ করেছে সুধীর ভক্তমণ্ডলী। ঔ নিক্কা আকখুরুম স্মরণ করেছে, ঔ কৃপা ঔহান যেন তেইরাং ভগবানে দিয়া দেন। আমি যত ভক্তমণ্ডলী উপস্থিত আছি, বৈষ্ণব মণ্ডলী উপস্থিত আছি, হাবিহানে যেন ঔ ভক্ত বর্গা, মৃতা বৈষ্ণব বর্গা, হরিধ্বনি আহান দিয়া যেন প্রভু এতে কৃপা করে দেন। কান্দিতে কান্দিতে চলের ভাবিতে ভাবিতে। সুধীর ভক্তমণ্ডলী একসাথে করিয়া, তার সুধীর ভক্তমণ্ডলী উত্তর পদে সালসিতা, উত্তর পদে সালসিতা। জানো তিন জন নন্দী ঘোষ সুধীর ভক্তমণ্ডলী এসাদে করিয়া যিতেগা, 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 খানি দূরেই পারা গিয়া পেলাগাতা কিতা বুললে, নন্দীঘোষ টেঙারা। ও সুধীর ভক্তমণ্ডলী, নন্দীঘোষ টেঙারা মাততারা, ও টেঙারা তানু আরোহণ করলাগা, আরোহণ করলাগা। সেবা কইর সুধীর ভক্তমণ্ডলী, নন্দীঘোষ টেঙারা আগত কত কত নর নারী এতা, নানা জাতি নারী এতা, পরম সুন্দর রূপে তানুকে নন্দীঘোষ টেঙারা আগত সেবা যত্ন এতা করিয়া, ও নন্দীঘোষ টেঙারা আগত আসিতা সুধীর ভক্তমণ্ডলী, পূজা আদি করিয়া ও নন্দীঘোষ টেঙারা আগত তানু বাস করিয়া আসি, বাস করিয়া আসি। ভক্তিভাবে স্তুতি করে কয়ে কীর্তাঞ্জলি। লীল ভক্তমণ্ডলী নৃত্যাঞ্জলি করিয়া, প্রভুরে স্তুতি করিয়া, তানু জলপান করে যেন হইয়া কুতূহলী। ও নন্দীঘোষ টেঙারাগর কাদাগ সরিপুরা গাছে সরোবর গিয়া স্নান আদি করিয়া, গিয়া জলপান করিয়া তানু কুতূহলে হারৌ হারৌ হইয়া নন্দীঘোষ টেঙারাগত আসিতা, সুধী ভক্তমণ্ডলী, নন্দীঘোষ টেঙারাগত আসি। ও হিম ঠান্ডা ওহান টেঙারাগর, সুধী ভক্তমণ্ডলী, ঠান্ডা ওহানাত। কতিল ঠান্ডা ওহান আছে সুধী ভক্তমণ্ডলী, আজিকার অর্জুনেগো ঠান্ডা ওহান সহ্য করে নারল সুধী ভক্তমণ্ডলী। আজিকার অর্জুন, সব্যসাচী অর্জুন সুধী ভক্তমণ্ডলী, সারা ব্রহ্মাণ্ড এহান জয় করেছে গো আজিকার অর্জুনেগো সুধী ভক্তমণ্ডলী, অর্জুনেগরে ঠান্ডাহান সহ্য করে নারিয়া সুধী ভক্তমণ্ডলী, নন্দীঘোষ টেঙারাগর ঠান্ডা ওহানাত সুধী ভক্তমণ্ডলী, ভগবানর নাঙ এহান স্মরণ করে করে, প্রভুর নাঙ এহান নিংকরে নিংকরে সুধী ভক্তমণ্ডলী, নন্দীঘোষ টেঙারাগরতা তেজিল জীবন সুধী ভক্তমণ্ডলী, নন্দীঘোষ টেঙারাগরতা জীবন এহান ত্যাগ করলো সুধী ভক্তমণ্ডলী, জীবন এহান ত্যাগ করলো সময় ওহানাত। সময় ওহানাত দেহের কথা কুঙ্গ সুধী ভক্তমণ্ডলী, বৃকোদর ভীম, দাদা, দাদা, কুরাং কিতার কাম মজা কাটে জায়গা দাদা, না দেহ আমার অর্জুন আজি এরে টেঙারাগত পড়িল গো দাদা, মাতিয়া সুধী ভক্তমণ্ডলী কাদানিও করলো। কাদে কাদে দাদা মাতিয়া লৌদানিও করলো সুধী ভক্তমণ্ডলী। ভীমেগো, যুধিষ্ঠিরেগো দাঁতে আইয়া, হা, কিতা কিতা, মাতিয়া সুধী ভক্তমণ্ডলী, কম্পকা করিয়া, এ অর্জুন, মাতিয়া সুধী ভক্তমণ্ডলী, কাদানিও করলো। হে অর্জুন, তি সারা বিশ্ব ব্রহ্মাণ্ড জয় করলে আজি, সামান্য স্বল্প এহানাত তি জ্ঞান আর ওটা মাতিয়া সুধী ভক্তমণ্ডলী, বুক চাপারা চাপারা সুধী ভক্তমণ্ডলী, কাদানি এহান করলো আজিকার যুধিষ্ঠিরেগো সুধী ভক্তমণ্ডলী, ভীমেগো যুধিষ্ঠিরেগো কাদানি এহান করলা। সুধী ভক্তমণ্ডলী, কাদে কাদে হে বিলাপ এতা করতারাতা, হে অর্জুন। হে অর্জুন, তি পারা অর্জুন, শক্তিশালী পুরারে লালফামে তি কুরুক্ষেত্র যুদ্ধত তি যত যত 18 অক্ষৌহিণী সৈন্য জাতি মারলেগো, আজি তি নন্দীঘোষ টেঙারাগত পড়লে তাকো মাতিয়া কাদে কাদে বিলাপ এতা করলা সুধী ভক্তমণ্ডলী, যুধিষ্ঠিরেগই। মুরগত মাতিয়া মাতিয়া সুধী ভক্তমণ্ডলী, কপাল এহানাত মাতিয়া মাতিয়া বিলাপ এতা পূর্বের স্মৃতি এতা নিংসিঙনা করল সুধী ভক্তমণ্ডলী। যেবাকাই পয়লাকা গুরুদেবর, পয়লাকাই গুরুদেবে যেবাকা পরীক্ষা করল সুধী ভক্তমণ্ডলী, অর্জুন, ভীম, অর্জুন, নকুল, সহদেব, পঞ্চ পাণ্ডব বারো দুর্যোধন আদির যত বেগুনি আদি হাবিরে পরীক্ষা করল তা। চেইতাও দূরে কিগো আছে তা, কিগো দেহরাইতা সুধী ভক্তমণ্ডলী, আগো দেহে না, একমাত্র দেখলো না অর্জুনে। অর্জুনরে দ্রোণাচার্য গুরুদেবে আঙকরতা, অর্জুন, ও দূরে গাছ ওহানাত কিতা দেহরতা সুধী ভক্তমণ্ডলী পেই। অর্জুনে দ্রোণাচার্য গুরুরে মাতেরতা, হে গুরুদেব, মিতে ও গাছ ওহানাত মি দেহরিতাই পাইয়া বলা হে সুধী ভক্তমণ্ডলী, আগো না দেখলা। তা জিংল সুধী ভক্তমণ্ডলী, ও সময় আমাদের গুরুদেবে আশীর্বাদ দিয়া মাততারা, তি সর্বশ্রেষ্ঠ যুদ্ধার্থীগো অইতেগো। হে ব্রহ্মাণ্ডে আলাপ মাতিয়া আশীর্বাদ দিল সুধী ভক্তমণ্ডলী। যেবাকাই কিনা সুধী ভক্তমণ্ডলী, গুরুদেবে আরাক পরীক্ষা করল তা, হাবিত্ত শ্রেষ্ঠ মোর শিষ্যগো, মোরে হাবিত্ত কুঙ্গই বানা পেতারাগো মাতিয়া পরীক্ষা করল তা সরোবরাগত গিয়া সুধী ভক্তমণ্ডলী, যেবাকা কিনা দ্রোণাচার্য গুরু এগো নারগা সময় ওহানাত কুমির আগই দ্রোণাচার্য গুরুরে ইংরেজত্ব গপ কদল লগাতা সুধী ভক্তমণ্ডলী, হে শিষ্যগি, কুরাং কুঙ্গ আছাগো, মোরে তুমি রক্ষা করো মাতিয়া লৌদানি করল দ্রোণাচার্য গুরুদেব সুধী ভক্তমণ্ডলী, দুর্যোধন আদি যত বেগুনি ভীম গাছি বারা হাবিয়ানে গুরুত্ব ডরা ডরা চেইতারা সুধী ভক্তমণ্ডলী, পাল্লার লগে গাতা কুঙ্গ অর্জুন সুধী ভক্তমণ্ডলী। পাল্লার লগে গিয়া, হে গুরুদেব, কিতা আছে তা মিয়া হবি মাতিয়া পাল্লার লগে সরোবরগত ফাইন্দালা লামিয়া, ও কুমিরগর লগে যুদ্ধ করানির কা দাপিয়া গেলগাতা, জীবনর মায়া ত্যাগ করিয়া সুধী ভক্তমণ্ডলী, গুরু রক্ষার্থে, গুরু প্রেমে, ও অর্জুন আজি এরে নন্দীঘোষ টেঙারাগত পড়িলেহান সুধীর ভক্তমণ্ডলী, ভীমেগই খাম করে নারল। সুধীর ভক্তমণ্ডলী, ভীমেগর কীর্তিকলাপ এতা মাতিয়া লম নাইতে সুধীর ভক্তমণ্ডলী, কতিক কীর্তিকলাপ এতা আছেতা সুধীর ভক্তমণ্ডলী, কিতা পারা দিন আহান, কিতা পারা দিন আহানাত যেবাকা কিনা অর্জুন বনবাসে আছিল সুধীর ভক্তমণ্ডলী, ঔ সময় উহানাত ভগবান শ্রীকৃষ্ণর লগে আকদিন ভেট অইলতা সুধীর ভক্তমণ্ডলী। ভগবান শ্রীকৃষ্ণই মাতেরতা অর্জুনরে, হার কিতাও, তোরে মি জিনিস আহান হিকুয়েই, জিনিস আহান হারপুয়েই, আর তোরে জিনিস আহান দেউয়েই মাতিয়া সুধীর ভক্তমণ্ডলী গাঙ আহানাত যিতারাগাতা সুধীর ভক্তমণ্ডলী। যিতেগা, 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 কতিক দূরে আছে বুললে গাঙ উহান। বাক্কা 3 ক্রোশ পারা, 4 ক্রোশ পারা দূরে আছে। কতিক দূরে আছে, 16 মাইল, 17 মাইল। আটতে আটতে যিতেগা, যিতেগা সুধীর ভক্তমণ্ডলী, অর্জুন এগর পেট এগর উদর জ্বালা আরম্ভ অইল সুধীর ভক্তমণ্ডলী। অর্জুন এগর পেট এগর বাতর বকা এহান লাগিল চরমভাবে সুধীর ভক্তমণ্ডলী।